짜잔. 나는 이거 또 받았지? 나는 이걸 잘 벌어와, 그치? 정현숙님한테 드린 걸 정현숙님이 나한테 준 거지. 그래야지 친구라면. 오늘 하루 종일 너무 많이 했잖아. 오늘이 뭐야? 어제부터 쭉 안 자고선 했잖아. 건강검진도 하고 목말라서 죽을 뻔했네. 밥도 안 먹고 있어 아직. 그래서 세무사님한테 내일까지 보내고 이제는 또 파티 타임이야. 내일 1월 1일이라며? 내가 그건 알고는 있는데 자꾸만 까먹어. 아유, 간다. 크게 해볼까? 아주 그냥 아주. 자, 지쳤을 때는 강아지. 근데 오늘 날씨가 너무 추워서 나올 것 같지 않아, 그치?